అందరికీ నమస్కారం. కళాక్షేత్రం యూట్యూబ్ ఛానల్‌కు మీకు పునః స్వాగతం. ఈరోజు మనం కొన్ని హోమ్ రెమెడీస్ చూద్దామండి. అంటే ఇంటి చిట్కాలు, వంటింటి చిట్కాలనమాట. ఈ టైంలో దగ్గు, జలుబు లాంటివి వస్తే మనం చాలా కంగారు పడిపోతున్నామండి. ఎస్పెషల్లీ కరోనా వల్ల. కాబట్టి మెయిన్‌గా వచ్చే ఈ దగ్గుకి కొన్ని వంటింటి చిట్కాలు చూద్దామండి. ఈ ఎపిసోడ్‌లో మేము 3 చిట్కాలు చెప్పబోతున్నాం. అందులో మొదటిది మీకు దాదాపు చాలామందికి తెలిసిందే. పసుపు, మిరియాలు కలిపిన పాలు. ఒక గ్లాస్ పాలకి ఒక చిటికెడు పసుపు, ఒక అర స్పూన్ మిరియాల పొడి. బెల్లం అనేది ఆప్షనల్ అండి. మీరు తాగగలిగితే డైరెక్ట్గా పాలు వేడి చేసి అందులో పసుపు, మిరియాల పొడి వేసి డైరెక్ట్గా తాగితే మంచిదండి. ఒకవేళ అలా తాగలేము అనుకున్న వాళ్ళు కొంచెం బెల్లం యాడ్ చేసుకోండి. చక్కెర మాత్రం పొరపాటున కూడా యాడ్ చేయొద్దండి. ఇలా తాగితే మీకు దగ్గుకి, జలుబుకి, గొంతు నొప్పికి చాలా బాగా పనిచేస్తుందండి. సెకండ్ది వచ్చేసి వామాకు అండి. ఈ వామాకు అనేది మనకి చాలా ఈజీగా పెరుగుతుందండి ఇంట్లో. ఎక్కడన్నా కొమ్మ తీసుకొచ్చేసినా చాలు. ఈ వామాకుతో కొంచెం ఉప్పు, కళ్ళుప్పు, సాల్ట్ కాకుండా కళ్ళుప్పు, క్రిస్టల్ సాల్ట్ కలిపి ఆ ఆకు మీద ఆ ఉప్పు క్రిస్టల్స్ పెట్టి బాగా నమిలేసి ఆ ఊటని మింగామంటే దగ్గుకి చాలా అద్భుతంగా పనిచేస్తుందండి ఇది. కాకపోతే ఇది నమిలిన తర్వాత ఒక గంట వరకు మంచినీళ్ళు ఏం తాగకూడదు. ఒకవేళ అలా తినలేము అనుకుంటే ఈ వామాకుని కొంచెం 2 పక్కల వేడి చూపించినాక మీకు ఆకు కొంచెం కమిలినట్టు అవుతుంది. అలా కమిలినట్టు అయినాక ఆ రసం అనేది, ఆ ఊట అనేది మనకి ఈజీగా వస్తుందండి. సో ఆ ఊటని పిండుకుని ఇలా ఒక గ్లాస్లోకి తీసుకుని తాగిన దగ్గుకి చాలా బాగా పనిచేస్తుందండి. అదే పిల్లలకైతే పాలల్లో అలా కలిపివ్వచ్చు. 1 ఇయర్ పిల్లల దగ్గర నుంచి ఎవరికైనా పట్టొచ్చండి. ఇక మూడోది వసంతం అంటారండి దీన్ని. ఒక ఒక గ్లాస్ నీళ్ళకి కొంచెం పసుపు, కొంచెం సున్నం కలుపుకొని చేయాలండి. ముందుగా నీళ్ళని తీసుకుని కొంచెం వేడి చేసి దాంట్లో పసుపు, సున్నం వేసామంటే మీకు ఇలా రెడ్ కలర్లోకి వస్తుందండి. దాన్ని బాగా మరగపెట్టాలండి. బాగా మరగపెట్టి తెరలాక ఒక పొంగు రానివ్వాలి. సో అలా ఒక పొంగు రానిచ్చాక దీన్ని కూడా మనం డైరెక్ట్గా వడగట్టుకుని కొంచెం గోరువెచ్చగా ఉండంగానే తాగితే చాలా బాగా పనిచేస్తుందండి. ఇది ఇలా మనం జనరల్గా ఒక 2-3 రోజులు వరుసగా తాగామంటే మీకు దగ్గు తగ్గిపోతుందండి. సో ఇది చూస్తున్నారు కదా, ఇలా తెరలాలి, బాగా తెరలాలి. బాగా తెరిలిన తర్వాత దాన్ని తీసుకుని కొంచెం చల్లారాక వడగట్టుకుని గోరువెచ్చగా తాగితే మనకి రిలీఫ్ ఉంటుందండి. సో ఇలా ఒక 2-3 రోజులు కానీ మీరు వరుసగా ఈ వసంతం అనే దాన్ని తాగారంటే మీకు ఖచ్చితంగా రిలీఫ్ అయితే ఉంటుందండి నార్మల్ దగ్గుకి. అలానే మనకు తెలిసిన ఇంకో హోమ్ రెమెడీ, బెస్ట్ హోమ్ రెమెడీ ఈజీ లవంగం అండి, క్లోవ్. ఈ లవంగాన్ని మీరు పడుకునేటప్పుడు కానీ లేదా ఎప్పుడన్నా బయటికి వెళ్ళేటప్పుడు కానీ కొంచెం దగ్గుగా అనిపిస్తే బుగ్గన ఒక 2-3 లవంగాలు పెట్టుకున్నారంటే చాలా మంచి రిలీఫ్ ఉంటుందండి. ఇది కూడా మన భారతదేశం మనకు ప్రసాదించిన బెస్ట్ హోమ్ రెమెడీస్లో ఒకటి. చూసారు కదండి, ఇప్పుడు మనం చెప్పుకున్నవన్నీ మనం ఇంట్లో మనకు మామూలుగా ఎప్పుడు రెగ్యులర్గా ఉండే వాటితో చేసుకునే రెమెడీస్ అండి. సో మీకు ఎప్పుడైనా దగ్గుగా అనిపిస్తే వీటిలో ఏదో ఒకటి ట్రై చేసి చూడండి. ఒక 2 రోజుల తర్వాత కూడా మీకు ఏమాత్రం రిలీఫ్ లేదు అనుకుంటే మాత్రం వెంటనే నిర్లక్ష్యం చేయకుండా డాక్టర్ని సంప్రదించండి. ఈ వీడియో మీకు ఉపయోగకరంగానే ఉంటుంది అనుకుంటున్నాం. మరో వీడియోతో త్వరలో మళ్ళీ కలుద్దాం. ధన్యవాదాలు.